าด เฮาใค่แก้ไขสิ่งตี้มันผ่านมาแล้ว ญาติโยมเกยกึ๊ดก่อ ในต๋อนตี้เฮาเป๋นละอ่อนย้อนกลับไป ยามตี้เฮาตัดสินใจ๋อะหยังบ่ได้ เฮาอยู่ภายใต้ก๋านควบคุมดูแลของบิดามารดร หรือคนตี้เป๋นปี้เป๋นน้อง คนตี้อยู่ฮ่วมต๊องกั๋นมา หรือผู้หลักผู้ใหญ่ตี้คอยดูแลอุปถัมภ์เฮา บางครั้งเฮามีความฮู้สึก ใค่เยียะในสิ่งตี้เฮาอยากจะเยียะ ใค่ทำในสิ่งตี้เฮาอยากจะทำ เฮาใค่เล่นอย่างม่วนๆ โดยตี้คนใหญ่บ่ต้องมาเดือดร้อนวุ่นวายเฮา แต่แล้วอยู่ดีกิ๋นดาย ระหว่างตี้เฮาเล่นม่วนงันอยู่นั้น เฮาก่ำลังปากั๋นล่น เฮาก่ำลังปากั๋นขึ้น เฮาก่ำลังปากั๋น สิกอไม้ ต้นไม้ใบตอก ผลหมากรากไม้ ก่ำลังปากั๋นไปกิ๋นข้าวหนมก็ดี โดยตี้เฮาบ่ได้คำนึงว่าเป๋นของใผอย่างใด ปากั๋นหนีไปแอ่วตี้ไก๋ๆ แม้ว่าป้อแม่จะบอกว่าจะไปไปเน่อ เฮาปากั๋นลักไปว่ายน้ำ เล่นน้ำท่ามกลางน้ำตี้มันเลิก แต่ก็ดูเหมือนเฮาบ่ได้กึ๊ดเถิงภยันตรายตี้เกิดขึ้นเลย ลักเล่นเสร็จแล้ว ก็ปิ๊กปอกบ้านมา เปื้อฮู้แหมกำนึ่ง ป้อแม่ก็ได้เกียมไม้แส้ แล้วก็เฆี่ยนลงมา ดูเหมือนจะบ่ปราณีปราศรัยเฮา ระหว่างนั้นความฮู้สึกของเฮา มันแสนจะเจ็บปวด หวาดกลัว และฮู้สึกว่าป้อแม่เนี่ยมาใจ๋ฮ้ายใจ๋ดำต่อเฮาเหลือเกิน เฮาเยียะอะหยังผิดอะ จาใดต้องเอาไม้แส้มาฟาดเฮาเฆี่ยนเฮา จาใดต้องมาทำร้ายทำลายเฮาอย่างอี้ ยิ่งเฮาต่อต้านว่าเต้าใด เปิ้นยิ่งเอาไม้แส้เข้าเฆี่ยน เฮาฮู้สึกเจ็บปวด แล้วก็น้ำต๋าไหลออกมาสองข้าง แต่พอเมื่อเฮานิ่งไป สักกำนึ่ง ป้อแม่นั้นก็สวะไม้แส้ขว้างไป แล้วก็มาโอบมาอุ้ม พร้อมกับปลอบประโลมเฮา ด้วยขนม หรือว่ากำอู้อันอ่อนหวาน จ๋ำได้ในต๋อนอดีตว่า แม่บอกว่ากำนี้ไปเยียะแหมซ้ำเน่อ กำนี้ไปไปแหม พอไปแล้วเนี่ย เกิดไปดิกน้ำต๋ายแล้วจะเยียะจาใด ไปแอ่วไก๋ เกิดไปเป๋นจาใดจานึ่งแล้วจะเยียะอย่างใด ด้วยความตี้เฮาเป๋นละอ่อนล้ำไป เฮาก็ยังบ่เข้าใจ๋ในสิ่งตี้คนใหญ่เปิ้นอู้ แต่เฮาสัมผัสได้เถิงความอบอุ่นตี้เปิ้นได้เข้ามาโอบกอด หรือปลอบประโลมเฮา บางครั้งตี้เปิ้นได้นำเอาไม้แส้เฆี่ยนเฮาลงไปนั้น เวลาเฮานอนเมื่อคืน ต่อหื้อเปิ้นจะดูสีสวกเปียงใดก็ต๋าม เปิ้นก็ได้เอายาหม่องเข้ามาทา แล้วก็เป่าคาถงคาถาหื้อเฮาหายเจ็บหายปวด ทั้งๆ ตี้ว่าคาถานั้นอาจจะเป๋นคาถาตี้เปิ้นบ่ได้เฮียนมาเลย แต่ว่าจิตใจ๋เฮาหยังมาดูอบอุ่นแต๊น้อ ความเจ็บปวดเหล่านั้นมันหยังมามายมาแควนบวยแต๊บวยว่า ในขณะเวลานั้นเลย นั่นก็เพราะว่ากระแสแห่งจิตใจ๋ของเปิ้น ตี้ได้มีความเมตต๋าต่อบุตรน้อย บุคคลผู้ตี้บ่ประสีประสาอะหยังกับจาวโลก บ่มีประสบก๋ารณ์แห่งความท้าทายมฤตยูความต๋าย ชีวิตของเฮาก็เป๋นดังนั้น บางครั้งด้วยความตี้เฮานั้นมีสถานะครอบครัวตี้ยากจ๋น เฮาก็ฮู้สึกว่าเฮาใค่ได้สิ่งนั้น ใค่ได้ตุ๊กต๋าสักตั๋วนึ่งงามๆ เหมือนเปื้อนตี้อยู่ข้างบ้านได้เล่น แต่เฮาก็บ่ได้เล่น เฮาใค่ได้หุ่นยนต์สักตั๋วนึ่ง เป๋นหุ่นยนต์ตี้เฮาใค่เอามาเล่น ใค่เอามาเป๋นของตี้ระลึก เป๋นฮีโร่สำหรับเฮา แต่ป้อก็บอกหื้อเฮาว่า บ่เอาอะ มันแปง เฮาบ่เข้าใจ๋อะ กำว่าแปงคืออะหยัง บ่เอาอะลูก สตางค์มันหายาก สตางค์หายากคืออะหยังอะ แล้วบ้านอื่นเปิ้นยังได้ ตี้เวลาไอ้แก้วข้างบ้านเฮามันยังมียังได้ แม่เกยบอก บางเตื้อไปลักซื้อหุ่นยนต์มาสักตั๋ว มันกิ๋นได้ก่อนะ กิ๋นบ่ได้แต่เฮาก็ใค่เล่น นั่นคือความฮู้สึกในยามตี้เฮาเป๋นละอ่อนแต่ก่อน โดยความตี้เฮาไร้เดียงสา บ่ฮู้ว่าก้าของเงินกว่าจะได้แต่ละบาทแต่ละสตางค์มานั้น ป้อแม่จะต้องเสี้ยงหยาดเหงื่อไปแหมสักกี่เม็ดกี่หยด โดยความตี้เฮาเป๋นละอ่อน เฮาอยากกิ๋นหยังสักอย่างนึ่ง ป้อแม่ก็บอกว่า บ่เป๋นหยังอะ บ่เอามันเนาะ เดี๋ยวเฮาเลือกกิ๋นอย่างอื่นดีกว่า เฮายังฮู้สึกคับข้องหมองใจ๋และบ่เข้าใจ๋เหลือเกิน นั่นคือความฮู้สึกตี้เฮาผ่านมา บางสิ่งบางครั้ง เฮาเป๋นปี้แต๊ๆ เฮาเป๋นอ้ายแต๊ๆ เมื่อใดแม่กับป้อก็บอกว่า เอาหื้อน้องเหีย สละหื้อน้องเหีย มันเป๋นน้องนะ ก็น้องได้ยาใดอะ เฮาบ่มีชีวิตจิตใจ๋ เฮาบ่เป๋นคนกา เฮาก็ใค่กิ๋น ใค่เล่น ใค่แอ่ว เหมือนคนอื่นๆ เปิ้น จาใดต้องเป๋นเฮาตี้จะต้องมาดูแลน้อง ต้องเอาน้องมากีบอยู่กับแอวเนี่ย เยียะหยังก็เยียะบ่ได้สักอย่าง คนอื่นเขายังมาได้เล่นดีล้ำ เฮาหนีไปแอ่วไปเล่นเมื่อใด ปิ๊กปอกมาป้อแม่ก็เอาไม้แส้เฆี่ยน มันยังมาเป๋นความเจ็บอกเจ็บใจ๋ขนาด เฮาบ่ได้ต้องก๋านหยัง เพียงแค่ใค่ไปเล่นไปแอ่วบ่ดายลอ ผิดเถิงขนาดนั้นกาตี้เฮาบ่ได้ดูแลแค่น้อง น้องมันก็ไปเล่นของมันก็ได้ลอ ช่วงเวลานั้นเฮาจะกึ๊ดกั๋นอย่างนี้ ช่วงเวลานึ่งตี้ผ่านไป ความเป๋นวัยรุ่นก็เกิดขึ้นกับเฮา ยามตี้เฮาเป๋นวัยรุ่น ก็จะแตกต่างจากก๋านตี้เฮาได้เป๋นละอ่อนน้อย ฮู้สึกว่าความเปลี่ยนแปลงของร่างก๋ายเปลี่ยนไป เป๋นบ่าว เป๋นสาวกั๋นนักขึ้น เฮาใค่มีห้องห้องนึ่ง ตี้อยู่ด้วยตั๋วของเฮาคนเดียว เพราะว่าเฮามีความฮู้สึกว่า ความเป๋นส่วนตั๋วนั้น มันเป๋นธรรมจาติตี้ใผก็ต้องใค่มีเหมือนกั๋น เฮาต้องก๋านแต่งตั๋วหื้องาม ต้องก๋านหวีผม ต้องก๋านตี้จะไปแอ่วไปแหวง ไปอยู่กับเปื้อนกับฝูงหลายๆ คน แต่ป้อแม่ก็มาห้ามเฮาแหมเนาะ ไปไหนอี่น้อยเอ้ย ไปไก๋ล้ำนะ แอ่วบ่ได้ จาใดแอ่วบ่ได้อะแม่ ก็ไปกั๋นก็หลายคนนะ ก็บอกว่าไปแอ่วบ่ได้ ก็มันเป๋นบ่าหยังอะ มอกแอ่วนี่มันจาใด แอ่วมอกชั่วโมงนึ่งนี่ก็ได้อยู่ก้า เมื่อวันก้อยไปแอ่วลูก บ่ดีไปแอ่วเมื่อคืนตั๋วเป๋นสาวเป๋นแส้มันบ่ดี มันจะไปเป๋นบ่าหยัง อี่แม่เขาหัวโบราณบ่ตันสมัย ป้อแม่ก็ได้แต่ผ่อหน้าเฮาอย่างเดียว จะว่าหยังนักไปเน่อ ต๋อนนั้นเฮาก็บ่ฮู้ว่าเปิ้นกึ๊ดอะหยัง จ๋นกระทั่งว่าเฮาได้เป๋นป้อคนแม่คน บางคนนั้นก็ ป้อแม่ได้เดือด จะไปขับรถเวยบ่าอ้ายเฮ้ย ขับรถเวยแล้ว ไปสแลบพ่อง ไปจน ไปตุ๊บ ไปต๋ำ เจ็บปวดอยู่อย่างนั้น แล้วจะไปปิ๊กบ้านค่ำ ปิ๊กบ้านเดิ็กเน่อไอ้เน่อ เฮาก็บ่ได้สนใจ๋ใยดีอันใด บ่ได้เกยกึ๊ดเถิงเปิ้นแม้แต่นาทีเดียว กลับไปม่วนงันสันเล้ากับเปื้อนกับฝูง ยามใดตี้เปื้อนมาแล้ว เฮาได้นั่งซ้อนต๊ายเปื้อนไป โอ้ มันม่วน ปากั๋นไปแอ่ว ปากั๋นไปกิ๋น บ่ได้สนใจ๋ใยดีหยังเลย สักลางเตื้อ เฮาก็ปิ๊กปอกมาตี๋ 1 ตี๋ 2 ปิ๊กบ้านเข้ามา ป้อแม่ก็ถาม ปิ๊กมาละกาอ้ายเหย ได้ยินเสียงนี้เฮาก็กึ๊ดว่า เอ้า บ่หลับเต๊อะกานะ ก็ไปหลับได้อย่างใด เป๋นห่วงสูนะกา ยังบ่ปิ๊กบ่ปอก ปิ๊กค่ำปิ๊กแลง ปิ๊กค่ำเมื่อคืน แต่ว่าเดิ็กเดิ่งเกิงคืน ก็อี่แม่ยังบ่หลับอะ มาห่วงเฮาอะหยัง แม่บ่ปากสักกำ ป้อบ่อู้สักกำ ต๋อนนั้นเฮาบ่เข้าใจ๋ เฮามาเข้าใจ๋ ก็เมื่อเฮาเป๋นป้อคนแม่คน ผ่านในช่วงวัยรุ่นมาสักหน้อย เมื่อเฮาเริ่มมีความฮัก ความฮักตี้เกิดขึ้นครั้งแรกนั้น มันหยังมาดูดีดูงามเหลือเกิน แม่ป้อแม่เปิ้นผ่านประสบก๋ารณ์ ผ่านฮ้อนผ่านหนาว บอกไว้หื้อว่า อี่หล้าเฮ้ย ป้อจายคนนี้มันบ่ดีนะ ผ่อแล้วมันเป๋นคนตี้บ่มีความจริงใจ๋ หลอกลวงแม่ญิงไปวันๆ เฮาก็ยังกึ๊ดว่าป้อจายคนเนี้ยดีตี้สุดแล้ว ใผจะมาว่าหื้อแฟนเฮาคนนี้บ่ได้ เฮายังฮัก ยังมีความเจื้อมั่นในแฟนของเฮา บ่าอ้ายเหย แม่ญิงคนนี้เนี่ย เอามาเป๋นเมียแล้ว บ่เข้าท่า มันบ่เข้าท่าอย่างใด อี่ป้อกับอี่แม่มันจะได้แต่งงานอยู่ตวยมันลอ เฮาเนี่ยจะอยู่ตวยมัน จ๋นเต๊าเฒ่าเต๊าต๋าย แล้วบ่เมินบ่นาน แม่ญิงคนนั้นก็ดี ป้อจายคนนั้นก็ดี ก็ได้หลีกหนีเฮาไปเหีย ละแต่รอยความช้ำจิตช้ำใจ๋อยู่กับเฮา โดยตี้บ่ได้เยื่อใยไมตรีต่อเฮาเลย น้ำต๋าตี้ตก อันเกิดขึ้นจากความเจ็บปวด ความผิดหวังจากความฮัก ตี้เฮาทุ่มเทหื้อกับคนตี้กึ๊ดว่าเฮาฮักตี้สุด สุดท้าย เฮาก็ปิ๊กปอกขึ้นมาซบอกป้อแม่ โดยป้อแม่ก็เป๋นคนตี้ปลอบอกปลอบใจ๋ หื้อก๋ำลังใจ๋แก่เฮาโดยตี้เปิ้นนั้น บ่ได้ซ้ำหัว บ่ได้ว่า ได้ด่าเฮาอย่างใด ช่วงเวลาตี้ผ่านไป เป๋นช่วงเวลาตี้เฮาจะต้องเฝ้ารอ ได้แต่งก๋านแต่งงาน เมื่อแต่งก๋านแต่งงานแล้ว ได้ลงตั้ง ได้มีครอบมีครัวใหม่ เฮาก็นัวกั๋นเยียะก๋านเยียะงานเยียะว่าหากิ๋น ตั้งหลักปักฐาน พอมีลูกน้อยขึ้นมาแล้ว เฮาก็บ่ได้ปิ๊กปอกไปแอ่วบ้านเก๊า ป้อแม่ของเฮาตี้เกยมีก๋ำลังวังชานัก ก็เริ่มตี้จะเฒ่าชะแล แก่ชรามา วันใดตี้เฮาได้เข้าไปแอ่วบ้าน อีน้อย มึงบ่เอาลูกมาแอ่วหากะ บ่เอาลูกมาตวยกะ ปามาหาอี่แม่พ่องลอ บ่อ้ายเอ้ย ไหนไอ้น้อยนะมันอยู่ตังใด มันอยู่จั๊นหยังละ เอามาหื้ออี่ป้อเลี้ยงก็ได้ลอ เฮาก็ดูเหมือนบ่ใค่สนใจ๋ บางเตื้อบางครั้ง เฮาก็ได้อ้างว่าเฮาจะต้องไปเยียะก๋านเยียะงานไก๋ เอาลูกเอาเต้าไปฝากไว้หื้อคนเฒ่าเลี้ยงดูตางหน้า ทั้งๆ ตี้เฮาก็เยียะก๋านเยียะงาน เก็บเงินเก็บทองก็เป๋นก๋านดี ปรากฏว่าเฮากลับเอาเงินเอาทองเหล่านั้น ไปบริโภคใจ๊สอย บ่ว่าจะเป๋นเหล้ายาป๋าปิ้ง เปื้อนฝูง สุรานารี แล้วก็ลืมกึ๊ดเถิงป้อแม่ ตี้ต้องหาเงินหาทองมาเลี้ยงหลานน้อย เลี้ยงเฮายังบ่ปอ เลี้ยงหลานแหมต่างหาก เปิ้นก็บ่เกยจ่มหื้อเฮาแม้แต่กำเดียว เพราะความตี้ว่าเปิ้นฮักหลานน้อย พอ ณ วันนั้นผ่านมา เฮาได้เฒ่าชะแลแก่ชรา เฮากลับกลายว่าเฮาเข้าใจ๋ทุกสิ่งทุกอย่างตี้เกิดขึ้น เหตุผลเพราะอะหยัง เพราะว่าตี้เฮาบ่เกยเข้าใจ๋ ตี้คนเฒ่าเปิ้นเกยอู้ไว้ว่า สักวันถ้าสูเขาเฒ่ามา สูเขาก็จะฮู้คนเดียว มันเป๋นอย่างอั้นแต๊ บัดนี้หลายๆ ท่านหลายๆ คน คงจะได้ประสบพบปะกับสิ่งตี้เฮาเกยเยียะเกยทำไว้ในอดีต มันมาสนองตอบต่อเฮา บ่ว่าจะสิ่งนั้นเป๋นสิ่งตี้ดีตี้สุด ตี้เฮาได้ดูแลผ่อกอยป้อแม่ อุปถัมภ์บำรุงดูแลเปิ้นอย่างดีก็ดี หรือก๋านตี้เฮาได้เหลือกำ ปากล้ำก้ำเหลือเปิ้น เยียะหยังก็บ่เกยตี้จะอยู่ในโอวาทกำสอน และในตี้สุดเมื่อเฮาอยู่ปัจจุบันนี้ สิ่งตี้มันผิดหวังก็ดี สิ่งตี้มันสมหวังก็ดี เฮาก็ก้อยๆ ฝ่าฟันอุปสรรคปัญหาเหล่านั้นมาได้ มีกำกึ๊ดกำอ่านตี้ดี เมื่อป้อแม่ยังอยู่ เฮาก็ได้ทำนุบำรุงดูแลเปิ้น ผ่อกอย หื้อข้าวน้ำกำกิ๋น อุปถากดูแลเปิ้นอย่างเต็มตี้ เพราะเข้าใจ๋ในทุกสิ่งทุกอย่างตี้เกิดขึ้นมา หลายๆ คนมากึ๊ดได้ก็เมื่อมีอายุนัก มันบ่ใจ้สิ่งตี้สายเกินไป ศรัทธาตังหลาย อดีตตี้เจ็บปวด เฮาผ่านมาได้ บางคนนั้นเกือบจะฆ่าตั๋วต๋าย ต๋ายหื้อมันป๊นๆ ไปเหีย บ่ใค่อยู่โลกใบนี้ บางคนนั้นก็ท้ออกท้อใจ๋ จ๋นเถิงขั้นตี้จะต้องเหน็ดเหนื่อยเมื่อยล้า เอาไหนบ่ได้ไหน จะกลับกลายเป๋นคนบ่ดี แต่ก็ก้อยๆ ปิ๊กมา ตั้งอยู่ในศีล กิ๋นอยู่ในธรรม ปฏิบัติตั๋วเก่าหื้อถูกต้อง บ่ว่าในอดีต เฮาจะเกยเจ็บปวดเปียงใด เสียอกเสียใจ๋ ผิดหวังกับสิ่งตี้เฮาตั้งหวังไว้ บ่ว่าจะเป๋นอาชีพก๋านงาน ก๋านศึกษา คนฮัก หรือแม้แต่เรื่องเงินเรื่องทอง บางครั้งเฮากลับก๋ายเป๋นคนตี้บ่ดี ผิดศีลธรรมไป ต๋ามสภาวะของคนเฮามีตึงดีตึงฮ้าย แต่มาวันนี้ เฮายืนหยัดอยู่ตี้นี่ เฮาก้าวล่วงข้ามป๊นสิ่งต่างๆ มาได้ ท่านตังหลาย ขอหื้อท่านตังหลายภาคภูมิใจ๋เต๊อะ เฮาเป๋นนักรบผู้กล้ากั๋นทุกคน จงภาคภูมิใจ๋ในตั๋วเก่า ตี้เฮาบ่ได้กึ๊ดฆ่าตั๋วต๋าย ต่อหื้อเฮาได้กึ๊ดฆ่าตั๋วต๋าย เฮาก็ข้ามผ่านมันมาได้ นึกเถิงยามในวันตี้เฮาบ่มีเงินสักบาท ก่อนหน้านั้นตี้มีเงินเป๋นนัก มีเปื้อนมีฝูงล้อมหน้าล้อมหลัง แต่ยามตี้เฮาบ่มีเงินมีคำ สุมาเต๊อะ แม้แต่หมาสักตั๋วยังบ่เหลียวผ่อเฮา อย่างเปิ้นว่า เฮาก็ผ่านมาแล้ว เข้าใจ๋โลกดีแล้ว ว่าใผควรคบ บ่ควรคบ เฮาควรจะภาคภูมิใจ๋ และขอบคุณสิ่งตี้มันเป๋นอุปสรรคตึงมวล เยียะหื้อเฮากล้าแกร่ง เข้มแข็งกั๋นมาได้ ขอบคุณไม้แส้ของป้อแม่ในวันนั้น ตี้ทำหื้อเฮาเจ็บปวด แต่สอนหื้อเฮาฮู้จักระเบียบวินัย สอนหื้อเฮาฮู้จักว่า อันนี้ดีนะ อันนี้บ่ดี ขอบคุณป้อแม่ตี้เปิ้นบ่ยอมนอนจ๋นกระทั่งตี๋ 1 ตี๋ 2 ตวยเฮา เฮาบ่เข้าใจ๋ วันนี้เฮาเข้าใจ๋ละ ตี้เปิ้นบ่หลับ เพราะเปิ้นเป๋นห่วงเฮา ห่วงหาอาทรเหลือเกิน กลัวว่าจะไปเอารถคว่ำ รถแฉลบ เจ็บเป๋นเย็นอุ่น จะเป๋นจะต๋ายอย่างใด ขอบคุณอี่แม่ ตี้ตบหน้าข้าเจ้าในต๋อนนั้น ถ้าบ่มีอี่แม่ตบหน้าข้าเจ้าต๋อนนั้น เถิงแม้ว่าข้าเจ้าจะโขดจะเกลียดอี่แม่ ข้าเจ้าอาจจะแต่งงานกับป้อจายคนนั้น ตี้มันละแม่ญิงแหมคนนึ่งไปอย่างบ่มีเยื่อบ่มีใย ยามแม่ญิงคนนั้นตุ๊กยากตวยกั๋นมันยังละได้ ละตุ๊กละยากไว้หื้อ นาบุญตี้แม่ว่า ขอบคุณอี่ป้อจัดนัก ตี้คอยหื้อก๋ำลังใจ๋ จี๊ตางสว่างไสวหื้อ หื้อผมนั้นจะต้องเป๋นคนตี้กล้า เป๋นคนตี้เยียะหยังแล้วมีความฮับผิดจอบ เฮาผ่านมันมาได้ทุกสิ่งทุกอย่าง หมู่เฮาควรจะภาคภูมิใจ๋ ตี้เฮาได้อัตภาพความเป๋นมนุษย์ ความผิดหวัง คราบน้ำต๋า ความตุ๊กข์ระทมเศร้า เป๋นครูตี้ดีตี้สุด สอนหื้อเฮาเข้มแข็ง แข็งแกร่งตางจิตใจ๋ เหล็กกล้า จะต้องผ่านไฟ ความฮ้อนมาเหียก่อน เถิงจะเป๋นเหล็กกล้าได้ ทองคำ แม้ว่าจะโดนไฟลนเปียงใด ละลายลงไป ก็ขึ้นจื้อว่าเป๋นทองคำอยู่ บ่เสื่อมหาย บัณฑิต จะเป๋นบัณฑิตได้ จะต้องฝึกฝน อบรม ปะอุปสรรคปัญหาต่างๆ คนดี จะเป๋นคนดีได้ จะต้องผ่านก๋านผิดหวัง ผ่านก๋านเป๋นคนเลวฮ้ายมาก่อน เป๋นคนชั่ว และกลับตั๋วกลับใจ๋มาสร้างความดี โดยตี้กึ๊ดว่า ทุกสิ่งเฮาก็ผ่านมาแล้ว ผ่านฮ้อน ผ่านหนาว ผ่านดี ผ่านบ่ดีมาหมด จุ่งละอดีตไว้เบื้องหลังเต๊อะ และภาคภูมิใจ๋กับก๋านตี้เฮาได้ประคับประคองตั๋วเก่ามาจ๋นเถิงทุกวันนี้ได้ เฮายังยืนหยัดอยู่บนโลกใบนี้ได้ เฮายังนำปาครอบครัวของเฮาได้มาอยู่เถิงจุดนี้ได้ วันนี้ แสงสว่างนำตางหื้อเฮาได้หันชัดเจนตี้สุด เป๋นเวลาตี้เฮามีความสุข เป๋นเวลาตี้เฮามีความภาคภูมิใจ๋ เถิงแม้ว่ามันจะมีเหตุก๋ารณ์เรื่องร้ายๆ แหมสักเปียงใดก็ต๋าม เศรษฐกิจจะบ่ดี โรคภัยไข้เจ็บจะเข้ามา เฮาก็ยืดอกฮับได้ เหตุผลเพราะว่าเฮานั้นผ่านความฮ้อนความหนาว ผ่านความต๋ายมาสักกี่ครั้งต่อกี่ครั้งละ เศรษฐกิจจะบ่ดี บ่มีหยังกิ๋น เฮาก็เกยผ่านมาแล้วนี่ เฮาเกยตุ๊กข์เกยยาก ป้อแม่เฮาบ่ใจ้ได้เกิดบนก๋องเงินก๋องทอง เฮายังรอดมาได้ โรคภัยไข้เจ็บอดีตเนาะ มดหมอบ่ใจ้มีนัก ยาก็บ่มีหลาย เฮายังผ่านมาได้ นับอะหยังกับไอ้โรคโควิด 18 19 หมู่นี้ ความต๋ายมันก็มีก็เป๋นธรรมดา บ่ต้องไปเกรงไปกลัวมันล้ำ อยู่กับปัจจุบันด้วยความภาคภูมิใจ๋ เหมือนกับแสงอาทิตย์ตี้สาดส่องลงบนโลกนี้ เฮาได้หื้อแสงสว่างแก่เหล่าสรรพสัตว์สิ่งมีชีวิตตังหลาย เฮาได้สาดส่องทำคุณประโยชน์หื้อกับโลกของเฮาอย่างนัก บางคนได้เป๋นรัฐมนตรี บางคนได้เป๋นหัวหน้างาน ได้สรรสร้างงานในบริษัทหื้อดี บางคนได้เป๋นครูบาอาจ๋ารย์ มีลูกศิษย์ลูกหาเป๋นบ่ฮู้เต้าใดต่อเต้าใด บางคนเป๋นหมอพยาบาล ได้ฮักษาคนไข้มาเป๋นร้อยเป๋นปัน บางคนเป๋นแสน นี่คือความภาคภูมิใจ๋ บางคนนั้นได้เป๋นทหารตำรวจ ทำหน้าตี้ปกป้องดูแลสังคมหื้อเกิดความร่มเย็นเป๋นสุข บางคนได้เป๋นป้อก๊าแม่ขาย ตี้ได้นำเอาสิ่งของอาหารต่างๆ ไปขายหื้อคนอื่น ถ้าบ่มีเฮาเปิ้นก็บ่ได้กิ๋นข้าว เถิงว่าเฮานั้นจะเป๋นก๋านแลกเปลี่ยนเป๋นแม่ก๊าป้อขาย ได้สตางค์ก็ต๋าม เฮาก็บ่ได้คดได้โกงหยัง บางคนนั้นก็ได้เป๋นป้อหลวงบ้าน กำนัน สรรสร้างหมู่บ้านหื้อเกิดเจริญรุ่งเรือง บางคนได้เป๋นคนกวาดขยะ ถนนหนตาง ต๋ำแหน่งหน้าตี้ก๋านงานอาจจะดูน้อย แต่ใผล่ะจะฮู้ว่าถ้าบ่มีคนกวาดปื๊น บ้านเมืองมันก็คงรกรุงรัง นี่คือความภาคภูมิใจ๋ของเฮา บางคนบ่มีหยังอย่างอื่นเลย หาเจ๊ากิ๋นค่ำไปวันๆ แต่หาฮู้ไม่ คนตี้หาเจ๊ากิ๋นค่ำนั้น เป๋นคนตี้น่าภาคภูมิใจ๋ตี้สุดคนนึ่ง เพราะเฮาบ่ได้ไปจี้ ไปจีรันฟันแตง บ่ได้ไปโกงใผ ตั้งอยู่ในศีล กิ๋นอยู่ในธรรมของเฮา บ่รวยล้นฟ้า แต่เฮาก็บ่เถิงขั้นจ๋นติดดิน ยังยืนหยัดอยู่ได้ด้วยก๋ำลังของเฮา นี่คือความภาคภูมิใจ๋ ศรัทธาตังหลาย หันคุณค่าของตั๋วเก่าอย่างนัก เกิดมาชีวิตชีวิตนึ่ง เฮาได้หื้อสิ่งตี้ดีๆ แก่สังคมแล้ว ก่อนจะหลับต๋าลาโลกจากนี้ไป เฮายังได้สร้างความดีไว้หื้อกับโลกใบนี้ เฮายังเกยแบกจอบแบกเสียม ไปเยียะก๋านเยียะงานต๋ามสุจริตของเฮา บ่ได้โกงใผกิ๋น เฮายังได้ไปทำหน้าตี้จ้วยเหลือเปิ้น ต๋ามหน้าตี้ก๋านงานของหมู่บ้านก็ดี ของวัดวาอารามก็ดี เกยใส่ข้าวจังหัน ตานขันข้าวขันน้ำ อุทิศหื้อผู้ล่วงลับ เป๋นป้อเป๋นแม่ ปี้อ้ายตายหัวญาติปี้น้อง ได้บำรุงพระศาสนา ทำบุญวัดวาอาราม แม้ว่าเงินเพียงแค่ 10 บาท 20 บาท มันจะดูน้อยเหลือเกิน แต่ว่ากว่าเฮาจะได้มานั้น มันแสนยากลำบากเหลือเกิน นั่นคือความภาคภูมิใจ๋เหลือเกินญาติโยม กระเบื้องหลังเนี้ย ตี้เฮาได้ก่อได้สร้างวิหารหลังนี้มา ส่วนนึ่งมีอยู่แผ่นนึ่ง แผ่นละ 20 บาท ตี้ตุ๊เจ้าเปิ้นเกยบอก อี่แม่ก็เป๋นเจ้าภาพซาว จ๋ำได้ว่าวันนั้นอี่แม่อยากกิ๋นข้าว สละไข่ต้มเหียแก่นนึ่ง ข้าวเหียห่อ น้ำพริกเหียออมนึ่ง จ้างมันเต๊อะ บ้านเฮาตุ๊กข์ ขอสละตังค์ 20 บาท ไปเป๋นเจ้าภาพร่วมกับเปิ้น จะเอาไปบอกเปิ้นประกาศเน่อก็ดีอายเปิ้นตะเน่อ ตั้งสัจจะอธิษฐาน เอาหย่อนใส่ตู้ ฮู้สึกภาคภูมิใจ๋คนเดียว ใผตี้ไหนก็บ่ได้หันกับเฮาสักหน้อย เฮายังมาดีอกดีใจ๋แต๊ นั่นละถูกต้องญาติโยม ใผบ่ฮู้ เตวดาก็ฮู้ก็หัน ต่อหื้อเตวดาบ่ฮู้ ตั๋วเฮาก็ฮู้ก็หัน เกิดมาจาตินึ่งเฮายังได้สร้างคุณงามความดี นึกเถิงความดีหื้อนักๆ ญาติโยมตังหลาย ภาคภูมิใจ๋ในคุณงามความดีของเฮา คนทุกคนมีความสำคัญ มีความหมายในตั๋วเก่า อย่าไปโต้ษตั๋วเก่าในอดีตเลย อย่ากึ๊ดว่าจะปิ๊กปอก ไปแก้ในสิ่งตี้ผิดพลาดเลย หื้อสิ่งตี้ผิดพลาดนั้น มันเป๋นครูตี้ดี หื้อสิ่งตี้ผิดพลาดเหล่านั้น มันจางหายไปกับกาลเวลา หื้อเฮาอยู่กับปัจจุบันนี้ ด้วยความภาคภูมิใจ๋ ว่ามันจะตกไปอยู่ตี้ต่ำเปียงใดก็ต๋าม แต่ปัจจุบันนี้เฮาจะเป๋นคนดี เฮาจะตั้งใจ๋ทำดีหื้อดีตี้สุด โดยอาศัยสิ่งตี้เป๋นประสบก๋ารณ์ในอดีต มาเป๋นครูสอนของเฮา ความคิดอย่างนี้ นักปราชญ์บอกว่าเป๋นผู้เจริญ สาธุชนญาติโยมทุกท่าน อยู่กับหมู่เฮามาได้เถิง 40 นาทีแล้ว เจริญพรโทรเข้ามาได้เน่อในวันนี้ หื้อกำลังใจ๋แก่ทุกท่านทุกคนตี้ท้อแท้ หดหู่และสิ้นหวัง กึ๊ดว่าตั๋วเก่านั้นบ่มีหยังดีละ เกิดมาจาตินี้อะหยังก็บ่ดี จะไปกึ๊ดอั้น เฮามีความภาคภูมิใจ๋ มีความดี เพียงแต่ว่าเฮาผ่อตั๋วเก่าบ่ออกบ่ได้ ทุกคนมีความดีในตั๋วเก่า จงภาคภูมิใจ๋ในตั๋วของเฮาหื้อนักตี้สุด กึ๊ดแต่สิ่งตี้ดีๆ ตี้ผ่านมา อะหยังบ่ดีก็เอาขว้างไปจากใจ๋เหีย เขาจะเยียะ จะว่า จะด่า อันไหนก็จ้างเขาเต๊อะ เพราะมันบ่มีประโยชน์แหมแล้ว เจริญปอนโทรเข้ามากั๋นได้ในวันนี้ 083 935 7219 083-935-7219 อยู่ตางใดกั๋นวันนี้ รายก๋านธรรมะคลินิก คลินิกแห่งธรรม ตี้อยู่เป๋นกู้เป๋นกีมแก่ต้านตังหลาย 8948 เลขต๊ายโทรศัพท์ ขออนุญาตฮับสาย เจริญปอน โทรมาจากตี้ไหน ตี้เคยโรงพยาบาลรามา โยมแม่บุญถิ่นเจ้า สาธุ อนุโมทนา โยมแม่เคยผ่านอุปสรรคสารพัดแต่ก่อนแต่ไร จนมาอยู่จุดนี้ ตี้ว่าภูมิใจ๋ในสิ่งตี้เราทำมาหากินด้วยสองมือเรา เราบ่ได้เอาหยังมา เดินหน้าเตื้อเดินหื้อดีๆ เฮาจะไปดีๆ เฮาบ่ใจ้ว่าอวดตั๋วดี บ่มีใผสอนเฮา เดินด้วยสองมือเฮา เดินหื้อดีๆ ก็หื้อมันยืนหื้อมันอีกอะ บ่กั๋วนะ ใผจะดูถูกเฮาได้ มันบ่ต้องไปท้อ เคย โยมแม่กับโยมป้อเคยไปทำความสะอาดตี้วัดนะ แต่ก่อนนี่นะ ทุกข์จนก๋านงาน ฮับจ้างบ่ค่อยจะมี เฮาคิดว่าเฮาไปกวาดวัดทำวาดีกว่า ถ้าเกิดเฮาบ่มีเวลาไป ถ้าเกิดเฮาได้ไปทำก๋านทำงาน กึ๊ดอย่างเดียว กึ๊ดขอว่าขอเฮาได้ก๋านงานก๋านเงิน บ่ได้กึ๊ดว่าจะถูกหวยนะคะ แต่บ่ใจ้ชอบเล่นเนาะ ชอบเล่นเลยเจ้า ภูมิใจ๋ตี้สุด แต่ก่อนนี่เคยท้อ เคยหยังว่า เออ กิ๋นยาต๋ายนี่ เคยกึ๊ดจ้ะ แต่ว่าฟังพระฟังเจ้าเปิ้นว่า ถ้าเฮากึ๊ดตรงนั้นก็หมายความว่า เกิดมาจาก ก็จะต้องมากิ๋นยาต๋าย ใช่ ป้อแม่เฮาเลี้ยงมา ลูกห้าเป๋นหกคนแล้วมันเนี่ย อันเนาะ ใช่ ทุกอย่างเป๋นบทเรียนตี้ดีของทุกๆ คนเนอะ ใช่ สาธุ เป๋นก๋ำลังใจ๋หื้อนะเจ้า โอ้ สาธุ ดีละ สาธุ อนุโมทนาเนอะ เป๋นบทเรียนตี้ดีเลยเจ้า อดทน อดทนเอาเจ้า ได้ สาธุ อนุโมทนาเนาะ เจริญปอนเนอะ คุณโยมแม่เปิ้นได้โทรเข้ามาเนาะ เปิ้นบอกว่าแต่ก่อนเปิ้นก็บ่มีเงินมีคำ เปิ้นว่า สองคนนี่ก็ปากั๋นปะ เฮาไปเผี้ยววัดเผี้ยววาเอาเนาะ เอาบุญ เงินทองเฮาบ่มี ในตี้สุดวันนี้ เปิ้นก็ลืมต๋าอ้าปากได้เป๋นความภาคภูมิใจ๋ บอกหื้อคนรุ่นหลังๆ บอกว่าอดเอาเน่อ อดเอาเน่อ ขอบคุณจ๊าดนักเน่อ ตี้แนะนำหื้อคนรุ่นใหม่ได้ฮู้จักอดทน 6206 เจริญปอนคุณโยม ฮัลโหล เจ้าค่ะ ไหว้สาเจ้า โทรมาจากตี้ไหนโยม โทรมาจากบ้านทาละปูนเจ้า อ๋อ บ้านทานี่บ้านอะหยัง บ้านดอยสารภีเจ้า ดอยสารภีเนาะ เจ้า ฟังวันนี้เป๋นใดพ่อง โอ้โห ฮู้สึกว่า มันเข้าเถิงชีวิตจิตใจ๋คนเลยแท้ ตี้เฮาได้ผ่านมาเนาะ แม่นละ เจ้า ฮู้สึกว่า เป๋นตี้ประทับใจ๋และเป๋นตี้ตี้ว่า ใช่ หลังๆ นี่เฮายังเยาว์วัย เนี่ยเฮายังจับ แล้วต๋อนนี้เฮามาอยู่มาต๋าย ต๋อนนี้เฮายังกึ๊ดเถิง แล้วก็ยังเป๋นบุพการีป้อแม่ เปิ้นก็จากเฮาไปหมดแล้ว กึ๊ดเถิง แม่นละเนาะ เป๋นตี้ประทับใจ๋ ใช่ จะใดก็ เป๋นพระเจ้าเจ้า ใช่ หื้อกำลังใจ๋เน่อโยมเน่อ สู้ต่อไปเน่อ อย่าไปท้อเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อท่านพระคุณเจ้า สาธุ เหมือนกั๋นเน่อ สาธุตวย เจ้า น้อมกราบไหว้สาเจ้า เจริญปอน สาธุ สาธุ พี่น้องคณะศรัทธานะ จากแม่ทานะ ได้โทรเข้ามา วันนี้ป้อแม่บ่อยู่แล้ว เปิ้นว่า เมื่อป้อแม่ล่วงลับ เฮาก็ทำบุญอุทิศหื้อเปิ้น เพราะเปิ้นเป๋นทิศเบื้องหน้า มารดาบิดา กึ๊ดใจ๋แต่ก่อนเนาะ เฮาตุ๊กข์เฮายาก เฮาบ่ได้ดูแลเปิ้นดี บ่าเดี่ยวยังปอมีปอกิ๋นกว่าแต่ก่อน เปิ้นมาต๋ายละเหีย โอ้ย ฟังแล้วเศร้าใจ๋ จะไปท้อเน่อโยมเน่อ โยมจะเป๋นต้นแบบหื้อกับลูกหลานตานเต้าคนหนุ่มก๋ำล่ำกองยุคนี้ ยุคตี้นับวันจะบ่ใค่ดูแลป้อแม่ไปหั้นละ นับวันเขาก็จะหันเหไปตางอื่น หื้อเขาได้ปิ๊กปอกมา จะไปหื้อมันสายเกินไป ลูกหลานคนใดได้ฟังอยู่ ขอหื้อกึ๊ดเน่อ โยมเน่อ คนเฒ่าคนแก่ในวันนี้เป๋นบุคลากรตี้มีคุณภาพ เป๋นผู้มีบุญคุณต่อหมู่เฮา บ่ใจ้ว่าเปิ้นเฒ่าดายดอก เยียะหยังบ่ได้ หูต๋าฝ้าฟางจังเปิ้น ขอบอกว่าเป๋นกำกึ๊ดตี้ผิดแต๊ๆ ผิดต่อญาติปี้น้อง ผิดต่อคนเฒ่า ผิดต่อบรรพชน เปิ้นผ่านฮ้อนผ่านหนาวมา เปิ้นเป๋นครูบาอาจ๋ารย์สอนเฮาได้ เป๋นผู้ตี้มีบุญคุณต่อหมู่เฮาเหลือเกิน ณ วันนี้สังคมไทยเข้าสู่สังคมของผู้สูงอายุ หลายๆ คนบอกว่าปัญหาเกิดเหียแล้ว อาตมาว่าบ่ใจ้ มองในมุมกลับ สังคมผู้สูงอายุ คือเฮามีบุคลากรตี้มีคุณภาพต่างหาก เพราะว่าเปิ้นผ่านฮ้อนผ่านหนาว บ่ต้องท่องจ๋ำอย่างหมู่เฮา เปิ้นผ่านในสิ่งตี้เลวฮ้ายมานักต่อนัก เป๋นบุคลากรตี้เฮาจะต้องดูแลเป๋นพิเศษ หื้อสมกับก๋านตี้เปิ้นอยู่โลกใบนี้ ต่อสู้มาเมิน หื้อสมกับก๋านตี้เปิ้นได้สรรสร้างสิ่งดีๆ หื้อกับหมู่เฮารุ่นหลัง บ่ใจ้ไปจังเปิ้นบ่ถูกต้อง บ่ใจ้ไปตั้งข้อรังเกียจผู้สูงวัย ควรก้าตี้เฮาจะหันมาดูแลเปิ้น ยิ่งเปิ้นอายุนัก ก็เหมือนละอ่อนไปเรื่อยๆ กำว่าเหมือนละอ่อนก็คือว่าเปิ้นจะดูแลตั๋วเก่าเหมือนเดิมบ่เหมือน หูต๋าก็ฝ้าฟาง ความจ๋ำก็เลอะก็เลือนไป เดินก็บ่ใค่ถูกใค่ถอง ต้าวโบ๊ะต้าวบะก็มี เป๋นหน้าตี้ของเฮาแล้วนะ แต่ก่อนเวลาเฮาต้าวลอ เปิ้นยังนะโมพุทโธธัมโมสังโฆ พุทโธธัมโมสังโฆ เป่าพวะ หายแล้วลูก ต้าวบกให้ป้อแม่มาปลอบประโลม โอ้ หนูล่นไปพุ้นละ หนูล่นไปพุ้นละ เบี่ยงเบนความสนใจ๋ หื้อเฮาสนใจ๋หนู แล้วก็อุ้มปลอบประโลมเฮา ไม้แส้ตี้เปิ้นฟาดเฮาวันนั้น ฮู้ก่อว่าเปิ้นฟาดเฮาเปียงใดเนี่ย เปิ้นกิ๋นแหนงใจ๋ยิ่งกว่านั้น เปิ้นบ่ฮักเฮาแล้วเปิ้นบ่ฟาดเฮา ลูกหลานของเฮาในวันนี้ ขอหื้อระลึกเถิงป้อแม่ ระลึกเถิงครูบาอาจ๋ารย์ ผู้สูงวัยทุกท่าน อาตมาหวังเหลือเกินว่าความกตัญญูกตเวทิตาธรรม จะเยียวยาจิตใจ๋ของผู้สูงวัยได้ดีที่สุด เป๋นน้ำอมฤต เป๋นยาวิเศษยิ่งกว่ายาอื่นใด ลูกหลานตานเต้าในวันนี้ ก็จะได้เป๋นคนเฒ่าในวันหน้า เฮาทำสิ่งใดก็จะได้สิ่งนั้นตอบแตน ผู้สูงวัยในวันนี้ ถามเปิ้นผ่อลอ เปิ้นจะหวังอะหยัง ความหวังบ่กี่อย่างอะ ในตั๋วของเปิ้น นึ่งในจ๋ำนวนนั้น ก็หวังใค่หื้อลูกหื้อเต้าได้ดิบได้ดี มีอนาคตตี้ดี มีใผสักกี่คน ตี้จะบอกว่าหวังหื้อตั๋วเก่านั้นได้เป๋นเจ้าใหญ่นายโต อี่ป้อจะได้เป๋นผู้หลักผู้ใหญ่เจ้าใหญ่นายโตนักกว่าสูเขา ทั้งๆ ตี้เปิ้นอายุ 70-80 แล้วอย่างเงี้ย มันบ่มีหรอก ฉะนั้นจะไปว่าเปิ้นง่าวเปิ้นเงอะ เยียะหยังก็จ๊าก็เซอะ อี่แม่เป๋นอย่างนั้น อี่ป้อเป๋นอย่างนี้ ไปเยียะซะเยียะขว้าง ปิ๊กมาดูแลบ้านเฮาเหีย ปิ๊กมามอบความสุข ปิ๊กมามอบความอบอุ่นหื้อเปิ้น เหมือนกับอ้อมอก ตี้เปิ้นเกยอุ้มเฮา เกยหื้อเฮาอยู่ตี้อ้อมอกของเปิ้น แล้วน้ำต๋าของเฮานั้นก็เปียะหน้าพร้อมกับหลับไปบนบ่าของเปิ้น มาดูแลเน่ออ้ายเน่อ อ้ายน้อย อี่น้อยตังหลาย ไปละคนเฒ่าคนแก่เปิ้น อี่ปี้ป้าน้าอา สิ่งตี้เฮาเกยล่วงเกิน เกยด่า เกยว่า เกยทำร้ายเปิ้นอย่างใดก็แล้วแต่ จะทำร้ายด้วยกำอู้ ก๋านกระทำใด ปิ๊กเหีย เปลี่ยนใจ๋เหีย จ๋นกว่าถ้าเปิ้นบ่ได้อยู่กับเฮาแล้ว เฮาจะมากึ๊ดหาเปิ้นก็สายเกินไปแล้ว อาตมาขอเป๋นส่วนนึ่ง สรรสร้างสิ่งตี้ดีๆ จากธรรมะของพระพุทธเจ้า ส่งถึงญาติโยมทุกครอบครัว ทุกครัวเรือน ทุกท่าน ทั้งผู้สูงวัย ผู้กลางคน และละเอกละอ่อน หื้อหมู่เฮาได้อยู่ดีมีสุข หื้อหมู่เฮานั้นมีครอบครัวตี้อบอุ่นและแข็งแกร่ง เปิ้นว่าขวัญอยู่ตี้บ้าน เฮาจะหนีไปตี้ไหนก็ต๋าม จะบอกว่าไปอยู่ตี้โฮงยาโฮงพยาบาลแล้วสบายเปียงใด สุดท้ายก่อนตี้จะต๋าย ป้อแม่คนเฒ่าก็ดี เปิ้นมักจะบอกว่า เอาอี่ป้อปิ๊กบ้านเต๊อะ เอาอี่แม่ปิ๊กบ้านเต๊อะ นั่นเพราะว่าขวัญของเปิ้นอยู่ตี้บ้าน บ่มีตี้ไหนจะดีตี้สุดเต้าบ้าน ปิ๊กบ้านมาดูแลผ่อกอยกั๋นและกั๋น และหื้อตรงกับยุคสมัยบ่าเดี่ยวนี้ ยุคตี้มีโรคระบาด เฮาควรจะขอบคุณสิ่งเหล่านี้ ตี้เยียะหื้อเฮาปะกับป้อกับแม่กับอุ๊ยของเฮา กับแม่หลวงป้อหลวงป้ออุ๊ยแม่อุ๊ยของเฮาอยู่ตวยกั๋น ป้อหม่อนแม่หม่อน ใค่หัวมากำเขี้ยวบ่เหลือสักซี่ แต่ว่าความใค่หัวของเปิ้นเป๋นจิตตี้บริสุทธิ์เหลือเกิน บ่ได้มีสิ่งเลวฮ้ายป๋นหื้อกับเฮาเลย เฮายังมาโจคดีตี้เฮาได้จิตตี้บริสุทธิ์จากเปิ้น ตังๆ ตี้โลกนี่มันเลวร้าย แก่งแย่งชิงดีชิงเด่น ทุกสิ่งทุกอย่าง เฮามาปะกับเปิ้นแล้ว เฮาได้หื้อความอบอุ่นซึ่งกั๋นและกั๋นแล้ว สถาบันครอบครัวของเฮามีความอบอุ่น วันนี้อาตมาภาพได้นำเอารายการธรรมคลินิก ได้มาปะกับปี้น้องศรัทธาญาติโยม ขอเป๋นก๋ำลังใจ๋หื้อกับหมู่เฮาทุกท่านทุกคน สู้ต่อไป อย่าได้ท้อ จ้างมันเต๊อะ สิ่งผ่านมาแล้วก็จ้างมัน ทำสิ่งตี้ดีๆ เยียะสิ่งตี้ดีๆ ต่อไป ขอหื้อท่านตังหลายระลึกอยู่เสมอว่า ทำดีต้องได้ดี มันอาจจะจ๊าหน่อย แต่ถ้าผลมันหื้อแล้วนี่มันเป๋นความสุข ความสมหวังเหลือเกิน ทำชั่วย่อมได้ชั่ว แม้มันจะจ๊าหน่อย แต่ถ้าถึงเวลาแล้วมันก็เหมือนกับเฮาตกหม้อนรกตึงเป๋น เฮาจะเลือกทำอะหยัง ระหว่างความดีและความบ่ดี เฮาจะเยียะจาใดกับวันเวลาตี้เฮาเหลืออยู่ อายุตี้เฮาหายใจ๋เข้าและหายใจ๋ออกก็หมดไป ใจ๊เวลานี้หื้อกุ้มก้า วันนี้ตะวันจะลาลับขอบฟ้าไปแหมแล้ว สักกำนึ่งก็จะเคารพธงชาติ บ่งบอกว่า 6 โมงแลง แล้วก็จะเข้าสู่ช่วงเมื่อคืน ก็บ่ต่างจากดวงตะวันตี้จะตก นั้นได้แก่ชีวิตของคนเฮา